హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్రెనోస్టా వీడియోస్. ఈ ప్లేస్ని మీరు ఎక్కడైనా చూసినట్టు అనిపిస్తుంది కదా, ఖచ్చితంగా అనిపించకపోవచ్చు. ఎందుకు అంటే ఈ ప్లేస్లో ఇప్పుడు దాకా ఒక్క చుక్క కూడా వర్షం పడలేదు. ఇంకా ఈ ప్లేస్ సౌత్ ఆఫ్రికాలో చిల్లీ అనే దేశం ఉంటుంది. ఆ దేశంలో అల్ హుటప్ ఈ ప్లేస్ పేరు అల్ హుటప్. దీని మీద ఎందుకు వర్షం కురదు అంటే పక్కన ఇక్కడ చూడండి, ఇక్కడ మబ్బులుగా కనిపిస్తుంది కదా, ఎస్, ఇది మబ్బులుగా పైన ఉంది. సో అందుకనే దీని మీద వర్షం పడదు. సో లైక్, షేర్ అండ్ కమెంట్ ప్రెనోస్టా వీడియోస్. ఇంకో మంచి వీడియోతో నేను మళ్ళీ మిమ్మల్ని కలుస్తాను.